먼 바다를 바라보는 아홉 개의 봉우리가 이어진 아홉 산 그 끝자락. 야트막한 언덕에 살며시 얹혀진 듯 앉아 국도를 달리는 바쁜 자동차들을 하나 둘 세어본다. 주인보다 먼저 꽃이 반긴다. 복잡한 도심에서 터널 하나를 넘었을 뿐인데 이처럼 여유롭다. 지금 내가 어디에 있는지 혹시 잊을까? 작은 간판이 문을 지키고 옆으로 노란 파라솔이 바람 부는 바닷가는 부디 잊으라고 오손도손 이야기꽃을 피운다. 사랑도 배신도 우울함도 슬픔도 모두 만일 내가 혼자 있어도 아홉 산자락에서는 외롭지 않겠다. 바쁜 주인은 아랑곳 없이 세상 여유를 가르치는 철학가 제니와 생명이 움트는 봄에 생겨나 꼬물거리며 보는 이의 애간장을 녹이는 세 마리의 강아지와 녀석들을 간수하느라 배가 홀쭉한 설기 자매뿐만 아니라 온 산의 주인인 양 버텨선 신사의 눈빛. 뒷마당 조용한 곳에 방해꾼이 싫은 건지 외진 곳을 찾아온 손님이 반가운 건지 지저대는 녀석들도 있다. 함부로 꼬리치지도 신경질 부리지도 않는 꼬마 신사 코기도 있다. 꽃과 강아지뿐만 아니라 나지막히 털을 잡은 하얀 벽돌의 카페는 언제든지 문만 열고 들어오면 따뜻하게 품어줄 모양이다. 누구나 언제나 마음속에 품고 있는 동화책 속의 그림 같은 창가. 앉으면 바로 가슴이 저릴 것 같다. 이미 누군가를 위해 평생을 울어주었을 것 같은 피아노 한 대. 그래서 그 가슴 속엔 아직도 노래가 남아있다. 카페는 찾아온 사람을 다정하게 안아줄 만큼의 넓이다. 그리고 그 공간 하나하나에 정성이 하나 둘 올려져 있다. 이제 우리는 남은 공간을 우리의 사랑과 추억과 행복으로 채우면 된다. 여기 아홉 산자락에서는 슬픔도 기쁨으로 이별도 만남으로 질투도 사랑으로 원망도 감사함으로 변한다. 우리는 여기서 커피를 마신다. 우리는 여기서 위로를 마신다. 우리는 여기서 공감을 마신다. 여기서 우린 서로의 생각을 마신다. 여기서 우리의 인연이 더 소중해진다.